ওভারব্রিজ গরে যে, ওয়েল্ডিং গরে যে, ওয়েল্ডিং এগিন আঁরার গাড়ির উপরে পড়ে ডাইরেক্ট। ফুরি যা ডাইরেক্ট, ডাইরেক্ট ফুরি যা। এই ওয়েল্ডিং এর ফোটা এগিন। এনে নিরাপত্তা দেখ না, এনে তলেদি কার্পেট বিছাই দেখ, কার্পেট বিছাই দিয়ে আবার ওয়েল্ডিং করে। কিছু সময় দেখা যায় তারার সিট ফরি যায় গই, রড ফরি যায় গই, বাতাসে উড়ি। এগিনেও মানুষ গত পরশু তুফানর দিন এক গোটা সিট সহ যায়, ওটা খুলিয়েরে পড়ি গিয়ে। উন বেক লোহার হদ্দা, এখন ফুলকিন, এগুন লোহার টুকরো ডাইরেক্ট গলি, লাল লাল অই, উন যেন্দি পড়বো ইন্দি রাস্তা পর্যন্ত গাতা অই যার গই, ইবা কোনো সেফটি নেই ইবা। নগরীর 2 নম্বর গেট এলাকাত সিডিএর ফ্লাইওভারর হাম গরিবার সমত নিরাপত্তাহীনতায় ভুগের সাধারণ পথচারী অল। ফ্লাইওভারর হাম গরিবার সমত উরুত্তুন ভারী লোয়া জাতীয় জিনিস ফরের বিলি জানাইয়ে স্থানীয় সাধারণ পথচারী। মানুষে আঁডি আইয়ের, দারোয়ানও ডাক ন দে, এত্তুন ডাক, উরুত্তুন ডাক ন দে। এইভাবে আইয়ের, ডাইরেক্ট এইভাবে এক গাদায় পড়ি ঠেঙত পইজ্জে। জুতার উঅর পইজ্জে বলে তে বাঁচি গিয়ে। যদি এক চিল বরাবর তাহলে মৃত্যু। এদিন নাই খাড়া রই, একখান গাছ পইজ্জে দে, মনে হয় 10 কেজি এখনো আছে। গাছ ইয়ান আঁই লই গেই গই। আঁত্তুন বউত ডাইক্কে, আঁই ন দি গাছ ইয়ান। রিক্সাত করি কলেজত যাই বা বিভিন্ন টিউশনিত যাই, যেখানে কোনো মার্কেটত যাই, দেখতে মনে করেন পিছনে ওই যে আয়রন করে ইয়ে পড়ে, ইন আরো বিভিন্নভাবে ক্ষতি করে। বহদ্দারহাট ফ্লাইওভার বানাইবার সাথে বহুত মানুষ মারা গিয়ে জানো না। এরপরও এখনো পর্যন্ত গভর্নমেন্ট এই যে সেফটির লাই হনো ধরনর ব্যবস্থা ন লয়। ঝালাই গরদ্দে আগুন পড়ের, আর হনো নিরাপত্তা নাই, যে হনো সময় লোহাটাও পড়িত পারে, হ্যাঁ, আর হনো নিরাপত্তা নাই, হ্যাঁ। এনে তো রাস্তাঘাটও হনো নিরাপত্তা নাই, রাস্তাঘাট ভাঙাচোরা, এর মধ্যে ঝড় বৃষ্টি, এর মধ্যে যে আগুন পড়ের, লোহা পড়ের, অনেক সময় লোহাটাও পড়িত পারে, আর হনো জীবনের নিরাপত্তা নাই। এই নিরাপত্তা গরিবল্লাই আঁরা অনর হাছে আবদার গরির। আগুনর ফুলকি মানুষর গাত পড়ের, গাড়ি ঘোড়ার পড়ের, ক্ষতি অর। সবচেয়ে বড় ক্ষতি অর মানুষর চোগত, যিতারা উরুর মিক্কা চার, হঠাৎ গরি যদি হার চোগত পড়ে, তইলে সঙ্গে সঙ্গে চোখ নষ্ট অই যার। ইয়ান তো এই কোটি টিয়ার ব্রিজ গরি উগ্গা মানুষর জীবনরে ফেরত দিত ফাইত্তো ন। সিডিএর হাছে নিরাপত্তা চাই। অতীতে বহদ্দারহাট ফ্লাইওভার গরিবার টাইমত অন্তে বহুত মানুষ মারা গেইয়ে। ইতারার জীবনর কেউ ফিরিয়ে দিয়ে ন দে, উদু নামকে ওয়াস্তে ক্ষতিপূরণ দিয়ে। কিন্তু ইতারার পরিবার আজিয়া কি অবস্থা, ইয়ানর খোঁজ খবর নেতা অক্কল হন, সিডিএ হন, সিটি কর্পোরেশন হন, সরকারি বিভিন্ন সংস্থা কেউ খবর ন লয়। এবার হালিয়ে যাইবো, হালিয়ে 9টা বাজে যাইবো খবর। আঁরা বেগ্গুন চাই এক্কানর এক্কান সুন্দর এক্কান নিরাপত্তামূলক ব্যবস্থা গরিবার। সিডিএত্তুন যিয়ান সতর্কতা অবলম্বন গরনর দরহার, কিন্তু ইয়ান তো তারা ন গরের। Safety is first, work is last. আঁরা হইতাম চাইতে ইতারা এন্ডে হাজ গরের, বড় বড় ইঞ্জিনিয়ার অক্কল দি হাজ গরের, ইঞ্জিনিয়ার দি হাজ গরের ঠিক আছে, বাস আঁরারে সেফটি দন ফরিবো। আঁরা সেফটি মতে হাজ চাই, কাজ ইন আঁরাল্লাই সৌভাগ্য, আঁরাল্লাই কাজ অর, আঁরা উন্নয়নশীল দেশল্লাই কাজ ইবা অর, আঁরা চাই যে আরো উন্নয়ন অক, বাস আঁরা মানুষল্লাই, জনগণ অক্কলল্লাই এক্কানা সেফটি অন ফরিবো। সাধারণ পথচারী অলর নিরাপত্তাহীনতার আশঙ্কা এক জাগাত। যে হিসেবে ফ্লাইওভারের লোহাইগুন ফইজ্জে বাতাসে, সামান্য বাতাসে, প্রায় দিনের বেলা অইলে প্রচুর মানুষ ক্ষয়ক্ষতি, প্রায় 15-20 মণ লোহার ওজন অইতো। ফইজ্জে রাইতে 3টা। এই ঠিক রেল ব্রিজের দোয়ানের পথটা ফাড়ি গিয়ে তো এই মাথাত্তুন এই মাথা ডাইরেক্ট বাতাস যায়। ইয়েন অইলদে গত 2012 সালর 24শে নভেম্বর আজইন্যে বহদ্দারহাট ফ্লাইওভারর গার্ডার ভাঙ্গিয়েরে 13 জন পথচারী অলর নিহতর ঘটনা। এ ব্যাপারে জানতে চাইলে সিডিএ চেয়ারম্যান অসুস্থ থাকায় হনো বক্তব্য লওয়া ন যায়। পরে ফ্লাইওভারর প্রজেক্ট ডিরেক্টরর মোবাইল ফোন বন্ধ থাকায় তার হনো মতামত লওয়া ন যায়। বেক্কুন পথচারী অলর এক্কানই দাবি, হাজ ইন যাতে পথচারী অলর শতভাগ নিরাপত্তা নিশ্চিত গরে। জিয়াউল হক ইমন, C plus TV, Chittagong. এই যে দেখো, কেওয়াই এর মুরগি মার্কা ঢেউটিন দিয়া বানানো আমার ঘর। কেওয়াই এর মুরগি মার্কা ঢেউটিন লাগাইলেই হিট।